কাম কাজ থইয়া অনো আইয়া উবাই রইলা? আম্মাজান, কাম কাজ মাত্র 1 ঘন্টা লাগবো, তিনোগুয়ে একলগে মিলিয়া কাম কাজ করমু। কিন্তু আমার প্রশ্ন তো অন্য জাগাত। আপনে সকালবেলা উঠিয়া নাস্তা না করিয়া, চা না খাইয়া অনো আইয়া বই রইলা। আপনার বড় ফুয়ায় যদি দেখইন, তাইলে আমার আট্টি একটাও জাগাত রইতো না। অয়, অয় আম্মাজান, আপনে যে নাস্তা না কইরা ফান মুকাইছইন, ইতা যদি আপনার ফুয়াইন্তে দেখইন, তে তো আমরারে আস্তা রাখতা নায়। ফান গো মাইয়াইন, আমি তো শখ করি খাই বেটি, বুঝছো নি? আর কইরায় তারা আস্তা রাখতো নায়। আমি বেটিন যতদিন আছি বাড়ির ভিতরে, আমার ফুয়াইন্তে তো আমার মুখর উপরে এখান কথাও গো ফুত মাততো নায়। আম্মাজান, আপনে তো অখনো নাস্তা করছইন না। আপনে কউক্কা, আপনে কি জাত নাস্তা করবা? আম্মাজান, আপনে কি জাত রুটি খাইবা? তেল ছাড়া না তেল দি ভাজিয়া দিতাম? অয়, অয় আম্মাজান, আপনে তো আমার আতর সবজি ভালা পাইন, তাইলে আমি সবজি বানাইলাই। জি না আম্মাজান, আপনে আমার আতর তো আলু ভাজি পছন্দ করইন, আমি আপনারে মজা করি আলু ভাজি করিয়া দেই। বিষয় কিতা ভাবি? আমি সবজি বানানির কথা কইতে অখন আপনে কইরা আলু ভাজি বানাইয়া দিতা। এই, তো তুমরার সবজি আর আলু ভাজির কথা। আজকে আমি আম্মাজানরে স্পেশাল একটা খানি বানাই দিমু, ডিম দি ভাত বিরান করি দিমু। কিতা? ডিম দি ভাত বিরান? না, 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 ই খানি আম্মারে দেওয়া যাইতো না। আম্মার এমনেও গ্যাস্ট্রিকের সমস্যা, ইগুন খাইলে গ্যাস্ট্রিক বাড়বো। তে কিতা দেওয়া যাইবো? আলু ভাজি নি? আলু ভাজির মাঝে তো আর বেশি গ্যাস্ট্রিক। ওটার লাগি আমি কইছি আম্মাজানরে সবজি বানাইয়া দেই, সবজি একবারে ফ্রেশ। অইছে গো মাইয়াইন, তুমি তাইন আর মাইর করা লাগতো নায় গো ফুত, বুঝছো নি? সবর লাগিয়া যে নাস্তা বানানি অইছে, অউ নাস্তাউ গো ফুত আমি খাইমু। ই কিতা কইন আম্মাজান? ই কথা কইলে অইবো নি? আপনার ফুয়ায় যদি হুনইন, তে তো আমারে আলু চেঁচা দিবা। কইবা, "আপনার লাগি কিতা লাগি স্পেশাল নাস্তা বানাইলাম না?" ও আচ্ছা, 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 বুঝছি। আচ্ছা গো মাইয়াইন, বাজো, আমি দেখমু নে। অখন হুনো চাই, আমার ফুয়াইন কই? আপনার বড় ফুয়ারে তো দেখছি নাস্তা করিয়া রেডি অইরা কামো যাইতা করিয়া। অয়, অয় আম্মাজান, আচ্ছা। তাইনও তো আইছি রেডি অইরা কামো যাইতা। অয় আম্মাজান, তাইনও নাস্তা করিলিছইন, রেডি অইরা কামো যাইতা। আচ্ছা, তো তুমি তাইন নাস্তা করছো না? আম্মাজান, অউ কিতা কইলা আপনে? আপনে নাস্তা না করিয়া আমরা কোনোদিন নাস্তা করছি নি, কইন চাই? ও বেটি বড় বউ, তারা যেহেতু বারইয়া যাইতো, তারার বায় একজরা তুমি তাইন খিয়াল রাখো রে গো মাই। আর এক কাম করো, আমার বার চাইও না, তুমি তাইন যাও নাস্তা করিলাও। জি না আম্মাজান, আপনারে থইয়া আমরা কোনোদিন নাস্তা করছি নি, আর কিলাখানি লাগে আপনারে থইয়া নাস্তা করতে? অইছে রে গো মাই, আমি তো হেষে খাইও সব সময়। আমার লাগি আর বার চাইও না, আমার লাগি বার না চাইয়া তুমি তাইন খাইলাও। জি না আম্মাজান, ইতা কিতা কইন? আপনে যতক্ষণ ধরি খাইছইন না, অতক্ষণ ধরি আমরা কেউ খাইতাম নায়। আচ্ছা রে গো বড় বৌমা, হুনো, যাও রে গো যাও, সোনা মাইনু যাও। আমার হুয়ার হুরুতার কিতা লাগবো কোন সময় বেটি কও চাই, তুমরারে ডাকতো নি আর তুমরা যাইতায় নি? জি আচ্ছা আম্মাজান, আপনে যেহেতু কইছইন আমি যাইরাম। আম্মাজান, আপনে তো কইছইন যে নাস্তা রেডি অইছে অকটাউ আপনে খাইবা, তে আমি গিয়া অগুন গরম করি, গরম করি আপনারে ডাকরাম। এই হুনো, তুমরা আম্মাজানর কান্দা থাকি যাইও না, কোন সময় আম্মাজানর কিতা লাগবো আমি গিয়া গরম কররাম, তুমরা কিন্তু এক পাও ইখান থাকি লড়বায় না। আচ্ছা ভাবি, আপনে যাউক্কা, আমি আম্মাজানর ধারো আছি। আম্মাজান, আমি যাই। যাও গো মাই, যাও। আচ্ছা, থাকিও কিন্তু তুমরা। আচ্ছা। তবে একটা জিনিস বুঝলাম না গো মাই। সকালে দেখি আমার লাগি মায়া বড় বাড়ি যায়। তুমি কিতা কইন আম্মাজান? আমরা কিতা সকাল বিকাল আপনারে মায়া করি না? ওই গো মাইয়া, সকাল আর বিকালেও আমার মায়াটা বাড়ি যায়, বুঝছো না? সারা দিনটা আমার ফাঁকা যায়। আচ্ছা আম্মা, ইতা কথা বাদ দেউক্কা, সকালর খানি বাদ দেউক্কা, বিকালে কিতা খাইবা অখান কউক্কা। আমি তো বারইলাম, আমার দুইও নবাব অখনো পর্যন্ত মনে হয় ঘুম থাকি উঠছইন না, নড়াচড়াটা দেখি না। তুমি বারই গেছো নি? ওই, আম্মাজান কই? আম্মাজানে নাস্তা করছইন নি? আম্মাজান কই? তুমি লাগে জানো না, প্রতিদিন সকালবেলা আম্মাজান ফ্রেশ অইয়া তো গাছর তলে যাইন। আমি গেছি জিকানিত, আম্মাজান কিতা নাস্তা করতা? এখন কয়টা বাজে? তুমি অখন জিকানিত গেছো আম্মাজানরে যে আম্মাজানে নাস্তা করিলিছইন নি? তুমরা সকালবেলা করলায় কিতা? তুমি তো বাড়িত একলা নায়, দুইটা নায়, তিন তিনটা বউ তুমরার বাড়ির ভিতরে। তুমরা করোটা কিতা? তাইন তুমরারে কইতা নি কিতা নাস্তা করতা, এর বাদে তুমরা নাস্তা দিতায়। তুমরা সকালে করলায় কিতা? আস্তে মাতো, আগে কথাটা হুনো। কিতা হুনতাম? তুমরা আছলায় কই? তুমরা তানরে ঘুম থাকি উঠার পরেউ তুমরারে কইছি যে তান ঘুম থাকি উঠিয়া খালি মুখ ধোয়ার লগে লগে তারে নাস্তা দিবায়। তুমরা এখন কয়টা বাজে? এখন তুমরা জিকানিত গেলায় কেনে তানরে, তা কিতা নাস্তা করবা? ঠান্ডা করো, আগে কথা বুঝো। তুমি তো জানো, তুমি তিনো ভাইয়ে নাস্তা করার পরে গিয়া আম্মাজানে নাস্তা করইন। তিনো জনে নাস্তা করিলিছো, আম্মাজানরে কওয়াত গেছি, তাইন কিতা নাস্তা করবা? প্রতিদিন এক নাস্তা তো আমরা দেই না, বদলায় বদলায় দেই। আজকে জিকানিত গেছি, তাইন কিতা নাস্তা করতা? তো কিতা কইছইন আম্মাজানে, কিতা নাস্তা করবা? না, আম্মাজানে কইছইন, তানর লাগি নতুন করি কিচ্ছু বানাইতাম নায়। হকলর লাগি যে নাস্তা বানাইছি, তাইন অউ নাস্তা খাইবা। না, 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 না। হকলে যে নাস্তা করবা, ইটা কেনে আম্মাজানে করতা? আম্মাজানর লাগি আমরা আলাদা সব কিছু আনিয়া রাখছি। তান যখন যেটা মনে চাইবো, তানরে অকটা দিতায়। হকলে যে নাস্তা করবা, ইটা কেনে আম্মাজানে করতা? বুঝো, আগে কথা বুঝো, না বুঝিয়া চিল্লাইও না। হুনো, আম্মাজানর বয়স অইছে, তানরে কিন্তু এখন জোর করিয়া নাস্তা দেওয়া ঠিক অইবো নি? তুমি কও চাই। না, জোর করি দেওয়া ঠিক অইতো নায়। আচ্ছা হুনো, তুমি অইলায় ই বাড়ির বড় বউ, আমার আর দুই ভাইর বউয়ে কিতা করলা না করলা, ইটা কুনু সময় দেখাত যাইবায় না। তুমার দায়িত্বটা তুমি সঠিকভাবে পালন করবায়। কুনু সময় যেন আম্মাজানে উফ না কইন যে একটা কষ্ট পাইছইন তুমার তানর গেছে, এই জিনিসটা যেন আমি জীবনেও না হুনি। আচ্ছা, অতদিন থাকি কুনুদিন হুনছো নি আম্মা আমার নামে বিচার দিতা? কিতা লাগি বিচার দেওয়ার সুযোগ দেই না। হুনো, আম্মার লাগি তুমি চিন্তা করিও না, আমি আম্মার সেবা করিয়া যাইরাম, ভবিষ্যতেও করিয়া যাইমু, ইখান লইয়া তুমি চিন্তা করিও না। আম্মা, তুমি আম্মা কইলায় কেনে? আমরা সবে কিতা ডাকি? আম্মাজান ডাকি। তুমি আম্মা কইলায়, মানে সম্মানটা একটু কমাইলায় নানি তান? ইয়া আল্লাহ, ইয়া আল্লাহ, আমার তো বিরাট ভুল অইগেছে। আমারে মাফ করিয়া দিলাও, ই ভুল আর কুনুদিন অইতো নায়। ঠিক আছে, ই ভুল যেন নেক্সট টাইম আর কুনুদিন না অয়। আম্মাজানর অসম্মান অয় এমন কুনু কথা যুদি কুনু ই বাড়ির বউয়াইন্তর মুখ থাকি হুনছি, যে বউর মুখ থাকি হুনমু, ই বউ আর বাড়িত থাকতা পারতো নায়। কইরাম তো, ভুল অইগেছে, আর অইতো নায়। আমরা তো জানি, তুমি তাইন তিনো ভাই অইছো গিয়া মা ভক্ত। ইলান মা ভক্ত আস্তা দুনিয়ার মাঝেও পাওয়া যাইতো নায়। কথাটা যেন মনো থাকে। ইস, আমি কি ভুলটা করলাম? আম্মাজানে যেহেতু নাস্তা করবা, তে আমি আগে কেনে খাইলাম? আম্মাজানরে লইয়া যুদি একলগে খাইলিতাম। আচ্ছা, খাইলিছি যখন, অখন কিতা করবায়? আইয়ো কই, অউ হি দো বউ কই? আর আমার দো নবাব কিতা ঘুম থাকি উঠছইন নি? ওই, ওই, মেজু ভাই, ছোট ভাই তো ঘুম থাকি উঠি গেছে, উঠি রেডি অই গেছে। ইয়ে করো, তারা বউয়াইন্তরে বায় ডাক দেও। বউয়াইন, বউয়াইন তো ইখানো নাই। আমি আম্মাজানর কান্দাত উবা করিয়া থুইছি। যুদি আম্মাজানর কিচ্ছু লাগে। তে তার কাম নাই, তার ডাকার কাম নাই। এক কাম করো, তুমি হউ দো নবাবরে কও ফট করি বারই আইতা। আর আম্মা তার, আম্মা কিতা গাছর তলে? ওই, গাছর তলে। আচ্ছা, আমি হনো যাইরাম আমার। হউ দো নবাবরে কও বারইয়া ফট করি আইতা। আচ্ছা, যাও। আদিল কি আমি যত। কান্তনা মাল্লাখান লাগে, আর দুনিয়াত মা নাই। যত সব নেকামি। ও বেটি, এক কাম করো গো মাই, যাও গি যাও। নাস্তা করিলাও বেটি, বাক্কা বের অই গেছে। আম্মাজান, কিতা কররা? আপনার শরীর ভালা আছে নি? ওই রে পুত, শরীর ভালা আছে। আপনে যেহেতু হকলে যে নাস্তা করবা, ই নাস্তা করবা, তে তো আগে কইলা না কেনে? আমি তো বিরাট ভুল করিলিছি, আপনারে থুইয়া নাস্তা করিলিছি। ও বেটা, কিলা লিবি? মায় তো একটু লেট করি খাই রে পুত, অত সকাল নাস্তা খাইতাম পারি না। ঘুম থাকি উঠি এক কাপ চা খাই, পান এখান খাই, এর বাদে আস্তে আস্তে 11টা 12টা বাজলে রে পুত, নাস্তা যেটা খাই খাই। আপনার যখন যেটা লাগবো, খালি আপনে তারারে কইবা। ই তিনো বউ খালি আছইন আপনার সেবায়। আপনে যেলা কইবা, তারা অলা চলবো। আহ, ওই রে পুত। এরে, ইয়ে করো, তুমি যাও, যাও, তারা দোগরে পাঠাও, কও ফট করি বারই আইতা, আমরা কামো যাইতাম, যাও। ওই গো মাই, যাও গি বেটিন, যাও। ও আক্কেল। হ্যাঁ, আম্মাজান। খাইছো নি রে পুত পেট ভরি? আমি খাইছি, অইলে আপনে খাইছইন না হুনিয়া তো আসলে আমি পেট ভরছে করি মনো অর না, আম্মাজান। ও বেটা, তুমি বারইয়া যাইবায় রে পুত কাম কাজে, বুঝছো নি? খাইলাইছো ভালা করছো। মা তো বাড়িত থাকমু হারা দিন, যে কুনু টাইমে খাইতাম পারমু। কুনু সমস্যা নাই আম্মাজান, আপনার যখন ভালা লাগে তখন খাইবা। আচ্ছা আম্মাজান, আরেকটা কথা আপনারে জিকাই। ক রে পুত। আপনে তো সব সময় সবর পক্ষে মাতইন। অউ যে আমরা তারারে কইয়া যাই, আমরার বউয়াইন্তরে, আপনার সেবা যত্ন করতো, আপনে যেলা কইন অলা চলতো, তারা কিতা আপনার কথা চলে নি? আপনে তো কুনুদিন কেউর নামে অভিযোগ করইন না আমরার গেছে, অতার লাগি জানতাম চাইরাম। চলে রে। ঠিক আছে আম্মাজান, খুশি অইছি হুনিয়া। আমরার তিনো ভাইয়ে তো একলগে বিয়া করার কুনু দরকারও আছিল না, খালি আমরা তিনো ভাইয়ে একলগে বিয়া করছি, আপনার যেলা কুনু অসুবিধা না অয়, খালি আপনার সেবা যত্ন করার লাগি, বুঝছইন নি আম্মাজান? মার সেবা যত্নর কথা ফালাইয়া তো রে পুত, তুমরা তিনো ভাইয়াইন্তে মিলিয়া জুলিয়া কাম কাজ কররায় নি রে পুত? জি আম্মা, জি আম্মাজান, আপনার দোয়ায় আমরা তিনো ভাই একলগে খুব সুন্দরভাবে চলরাম। আমরা তিনো ভাই যেনো যাই, একলগে কামো যাই, আবার সময় বাড়িত একলগে আই। আমরা তিনো ভাইর মাঝে সুন্দর একটা মিলমিশ আছে আম্মাজান। ও পুত আক্কেল আলী, মিলেমিশে চলিও রে পুত, মিলেমিশে চলা সুন্দর বেটা, মাইনষেও ভালা কইন। আর আরেকটা কথা মনো রাখিও রে পুত অকল, বুঝছো নি? তুমারে কইরাম, ইতা তো আমার সামনে নায়। ভাই বড় ধন, রক্তের বাঁধন, যদি হয় পৃথক নারীর কারণ। একটা কথা মনো রাখিও, তিনো ভাইর যেলাখান মিলমিশ আছে, ওটা যেন সারা জীবন থাকে রে পুত, মা মরার পরেও যেন থাকে, বুঝছো নি? আর আরেকটা কথা, আমার যে মজাইদ, ওগু আরুয়া জারুয়া রে পুত, ওগুর বায় একটু খিয়াল নজর খান রাখিও বেশি করি। আপনে ইতা কুনু চিন্তাও করবা না আম্মাজান। মুজাহিদ আমরার ছোট ভাই, আমরা জানি হে একটু আড়ুয়া জড়ুয়া, তারে আমরা একটু বেশিও মায়া করি। আর আরোখান কথা কইলা, যদি হয় ভাই পৃথক নারীরই কারণ, নারীন্তে আমরার কিচ্ছু করতা পারতা নায়। আমরা তিনো ভাই খুবই শক্ত, একটা মজবুত বান্ধন আছে আমরার। হ পুত, আজীবন অলাখান মজবুত বন্ধনো থাকিও রে পুত। বড় খুশি অইলাম তুমার কথা হুনিয়া, বুঝছো নি? ঠিক আছে আম্মাজান। আর আমার যে গিট্টুও, হেও খুব ভালা মানুষ। এই পর্যন্ত আমার কথার বাইরে কুনু একদিন গেছে না। যদি যায়, বাড়ি আইয়া তার ফুটকির খাল তুললেই মনে। ওই রে পুত, হুনো, তোমার তো একটা দায়িত্ব আছে বড় হিসাবে, বুঝছো নি? এলাকাত তোমার তিনো ভাইর খুব সুনাম রে, সুনাম। ও মেজো ভাই, কই বা? দেখো, ড্রাইভার তো লেটে। ও মেজো ভাই। কিতা বে, চিল্লাস কেনে? আর তো বাবা, আলি পেট্রোল করলাম। ও একটা দাঁত বদলাই না, এখন আবার পাঞ্জাবি লাগাই দিছো। তে কিতা অইছে? পাঞ্জাবি লাগাইছি, সমস্যা নেই। রেডি হয়ে গেছো নি? আচ্ছা, বুঝলাম না, নাস্তা দিলায়, নাস্তা দিয়া তোমরা কই গেছো? ওই, ওই, কই গেছে নাস্তা দিয়া? পানি খাইতাম, পানি পাইয়ার না ঢুকাইয়া। ও হুনো সে মাত, তুমি না কইলায়, যাও আম্মাজানর গেছে, দেখো তার কিতা লাগবো না লাগবো। ওই, ওই, কইতাম নি, আম্মাজানে কিতা করলা? আম্মাজানে কুন্তা করে না, বই রইছইন তাইন। হের বউ আম্মাজানের কান্দাত আছে। তুমি কই আছো? ইয়াল্লা, তুমি ইতা কিতা মাতো? আমিও তো আম্মাজানর কান্দাত আছলাম। কিতা লাগবো না লাগবো, ইতা দেখা লাগতো না নি? তুমি তো নিজেই কইলায়, আম্মাজানর কান্দাত সব সময় থাকতাম। ওই, ইখান ঠিক আছে, কিন্তু আম্মাজানে নাস্তা করছইন নি? না, না, আম্মাজানে এখনো নাস্তা করছইন না। বুঝলাম না, আম্মাজানে এখনো নাস্তা করছে না, আর তুমি আমারে নাস্তা দিলায়? আম্মাজানে কইছইন, আগে তোমরারে নাস্তা করাইয়া বিদায় করতাম। ইখান তো ঠিক। আমি কইছি আম্মাজানের কান্দাত থাকতা, না নি? আম্মাজানের কান্দাত তো আছলা। জি, জি। আচ্ছা, তে ঠিক আছে। অখন হুনতে, এই ভাইসাব কিতা রেডি অইছে? ভাইসাব তো আম্মাজানর কান্দাত। ইয়া আল্লাহ, ই কিতা কও? তে তো দেরি অই গেছে। এই মুজে। ও, লেট অই গেছে। ও, তোমারটা লেট অইলো না, তুমি ডেইলি ওটা করো। কোনে পাঞ্জাবি, কোনে টকি, লিপস্টিক লাগে, ওটা করো তুমি। ইতা বাদ দেও, ইতা বাদ দেও। নাস্তা করছো তো? ও, নাস্তা করছি, অইলে পানি পাইছি না। ও, হুনছো নি? তো পানি খাইয়া যাইও। ওখানে খাইতে কোনো, তুমি তো আমার টানতে খাওয়াইছো নি। আচ্ছা, হুন, হুন, ভাইসাব গেছইন কি? আগে ভাইসাবর কান্দাত যাই। আচ্ছা, যাইমু গি, চলো। একটা কথা তোমারে কইয়া রাখলাম, আগেও কইছি, অখনো কইরাম, আমার আম্মাজানের যাতে কুনু, মানে, যত্নের ত্রুটি না অয়। যদি আম্মাজানের যত্নের ত্রুটি অয়, তাইলে কিন্তু বুঝায় তো। তুমি ইতা কুনু চিন্তাও কইরো না, আম্মাজানর খেয়াল তো আমরা তিনো বউয়েই রাখরাম, তুমি ইতা লইয়া চিন্তা করতায় কেনে? আর তুমি আমারে একদিন কইছো না নি যে তুমি আমার আম্মাজানর খেয়াল রাখবায়, আগে আম্মাজানর খেয়াল, পরে কাজকর্ম করবায়। অউ তোমার কথা মনো রাখি আমি অখন সব সময় আম্মাজানর কান্দাত থাকি, আইছি পর থাকি তো ইলা আছি। ঠিক আছে, অউ কথাটা যাতে মনো থাকে তোমার। মনো থাকবো। এলে, তোমার লাগি আলাদা করি কওয়া লাগবো নি? অইছে রে সোনা, বুঝে তো কইতে পারতায় না, আরো মাথা গরম অইবো। অখানো তো কইতায়, ভাইসাবে যেখান কইছইন যে কথাখান যেন মনো থাকে, নাইলে ঘরটা বাকলে দিলাম, বুঝছো নি? ও হুনছো নি, আম্মার কিতা আমরা কুনু ত্রুটি রাখি নি যত্ন? এই, আম্মা কর কিতা? আম্মাজান কইছে। অইছে রে সোনা, আমার ভুল অই গেছে, আম্মাজান। তুমি কুনু চিন্তা করিও না, আমি আম্মার যত্ন। আইলা বুঝতে তো না অয়। আচ্ছা। এই মুজাহিদ, গরম অইস না। আয়, ভাইসাবে মনে অয় আমরার লাগি অপেক্ষা করে। এই, আমরা যাইরাম গি। আচ্ছা, দেখিও। সাবধানে যাইও। ওটা বড় টাকে দিল। আচ্ছা। আম্মাজানের যাতে কুনু, মানে, ত্রুটি না অয়, হ্যাঁ? দেখি। আচ্ছা। আরে আম্মাজান, আদিল কিলা, আর নাই। আম্মাজান, আজকে আওয়ার সময় আপনার লাগি কি জাত ফল আনতাম? কিতা জানে টানে আপনে কউক্কা? ও পুত, আক্কেল আলী। প্রত্যেক দিনউ রে পুত, ফল, ফ্রুট, কুনটার অভাব রাখরায় না রে পুত, বুঝছো নি? আজকে কিচ্ছু লাগতো না বেটা, সবটা ঘরর মাঝে আছে, খাইতাম জানে দেয় না রে পুত। ও আক্কেল আলী, অত সময় ধরি এনো বই রইছো রে পুত, তোমার পাও বেদনা করের না নি? ইতা কিতা কইন আম্মাজান, আমার কষ্ট অইতো কেনে? আমি যে আপনার গালাত বইছি, আমার খুব শান্তি লাগের। না রে বা পুত, উঠি যা রে বা। পাও জিনজিনানি আইবো বেটা। হেষে পাও বেদনা করবো, কাম কাজ করতে পারতে নায় ঠিক মতো, শীতর দিন রে পুত। অখন এক জোড়া যুদি মনো করো 19 তাই 20 অয়, তে বাত লামি যায় শরীলো রে পুত। জি আচ্ছা আম্মাজান, আপনে যখন কইছইন তে আর উঠি যাইরাম। ও পুত। আম্মাজান। ওরে পুত। আম্মাজান। সমস্যা নি আম্মাজান? না রে পুত, না, আমার কুনু সমস্যা না। ও পুত, পুত রে, আমার পাটি পানি লাগতো না রে। আম্মাজান, আপনে কুনু নাস্তা করলা না, অথচ আমরা তিনো ভাইয়ে নাস্তা করিলাম। ও, করমু নে রে বা, করমু নে। আচ্ছা, নাস্তার ব্যাপারটা বাদ দে রে বা, নাস্তা লইয়া বউত কিছু অই গেছে। আম্মাজানে নাস্তা করবা, আপনার যেটা ভালা লাগে আপনে নাস্তা করইন জানো। আচ্ছা রে পুত, ও আক্কেল আলী, সময় অখন কয়টা অইছে বেটা, যাইতায় কুন সময়? 9:30 বাজি গেছে আম্মাজান। তুমি তাইলে কাজো কয়টার সময় যাইতায়? ও তো 12 যাইবো। এই, তোমরা রেডি নি? ও পুত, জি ভাইসাব। হুন রে বা, তোর দো ভাইয়াইন্তে যেলাখান কইন, ওলাখান তুই চলিস রে পুত, উল্টা পাল্টা করিও না পুত, ঠিক আছে? আম্মাজান, তে আপনে নাস্তা করিলাইন জানো, আর আপনার যেটা যেটা লাগে, তারা খালি ডাক দি কইন জানো। আচ্ছা রে পুত, তুমি আমার লাগি অত চিন্তা করিও না রে পুত। তে আমরা যাইগি? আচ্ছা রে পুত, আপনে অনুমতি দিরা নি? দোয়া করবা আমরা। যাও রে পুত, যাও, যাও। আইও রে, আইও। যাও, আল্লাহ রে আল্লাহ, যাও। আইও, খেয়াল করি যাইও রে পুত। মাশাআল্লাহ, মাশাআল্লাহ। আমার তিনো ফুয়ার মিলমিশ দেখি আমার বুকটা একবারে ভরি যায়। আল্লায় যেন চিরজীবন আমার তিনো ফুয়ারে ওলাখান মিলেমিশে চালাইন। ওলাখান যে মিলেমিশে চলইন আমার তিনো ফুয়া, তাইলে জীবনে সংসারো কুনু অশান্তি আইতো নায়। আর আমার তিনো বউর কথা যুদি অখন মাথাত যায়, তো আমার সংসারটা ভাঙ্গিয়া গুড়া গুড়া অইযিবো। না থাক, বালাউ তো আছি। আল্লায় যেলা রাখছইন, বালা রাখছইন। শুকরিয়া আল্লার দরবারো। আরে, আমি একটা জিনিস বুঝাই। আমরার মিলো যত কর্মচারী আছে, এরার লগে কিন্তু খারাপ ব্যবহার করা যাইতো নায়। কারণটা কিতা জানো? কর্মচারী না থাকলে মিল টিকাইয়া রাখা যাইতো নায়। ওই যে গতকালকে তুমার মুজাহিদে তারার লগে খারাপ ব্যবহার করলো। তুমি তো আছলায়, হে বালা আড়ুয়া, তুমি তো আছলায়, লগে লগে কিছু সমাধান করলায় না। জি আচ্ছা ভাইসাব, ই ভুল আর অইতো না। ভাইসাব, আরেকটা কথা কইতাম আছলাম। কিতা কইতা, কও। আজকে আওয়ার সময় আম্মাজানের দেখলাম মনটা একটু মরা মরা। আমিও জিনিসটা লক্ষ্য করছি। জি। আমি তো আম্মাজানর পাওর গালাত বইয়া বউত সময় বউত ধরনর কথাবার্তা জিকাইলাম। জি, ভাইসাব। অনেক চেষ্টা করছি তান মুখ থাকি কুনু মাতনি বার অয়। জি। কিন্তু তাইন তো আমারে ইলা কিচ্ছু কইলা না। কইলে তান মনটা একটু ভার আমার গেছে লাগছে। ও কিতা কইলা রে বাবা, লও ইটা। তুমার অত বুদ্ধি, আর আম্মাজানর মন কেনে খারাপ, অখান তুমি কইতে পারলায় না। আরে আড়ুয়া, আমারে যুদি তাইন না কইন, তে আমি কিতা তান গেছে জুরে কথা বার করিলাইমু নি? তুমি জিকাইলায় না কেনে? আমি সরাসরি ইলা জিকাইতাম পারমু নি? ইলা সরাসরি জিকানি যায় নি, কও চাইবা। তুই কান্দিস না তে। কিতা মাতো রে বা মেধো ভাইসাব, কইলা আম্মাজানর মন খারাপ, আমি কান্দতে না তে কিতা করতাম? আমরা তো প্রত্যেকদিন সকালে যাইগি মিলো, বাড়িত কিতা অয় না অয়, ইটা তো আমরা কইতাম পারতাম না। না কিতা, আমরার বইনতে আম্মাজানর লগে কুনু খারাপ ব্যবহার করে। ইখান তুই ঠিকউ কইছত। আমিও অউ চিন্তাটাউ কররাম। আমরা তো সকালে বারইয়া যাইগি কামো মিলো। আমরার বউয়াইন্তে নিশ্চয়ই আম্মাজানর লগে খারাপ ব্যবহার করইন। আর আম্মাজান ইলা মানুষ নায়, জীবনেও বউয়াইন্তর সম্বন্ধে আমরার গেছে বিচার দিতা নায়। কিতা করা যায়, কও চাই? কিতা কইলে ভাইসাব? বউয়াইন্তে খারাপ ব্যবহার করলে আমি আমার বউ রাখতাম না, অখন পিটিয়া বিদায় করিলাইমু। আরে আড়ুয়া, অখন পিটিয়া বিদায় করিতায় যে, তুমি তো তাইরে দোষী সাব্যস্ত করতে অইবো, আগে জানতে অইবো তো তাই দোষ করছে কিনা না, আন্তাজে বউ পিটিলতায় নি। ভাইসাব, আমার একটা বুদ্ধি মাথাত আয়। কও চাই কিতা? বুদ্ধিটা অইলো গিয়া, আমরা তো সকাল 10টার সময় মিলো যাই, আমরা তিনো ভাইয়ে, আবার আই 5টার সময়। 5টার সময়। একদিন এক কাম করি না কেনে, একটু আগুয়ান আই ভাইসাব। একদিন কিতা? তাইলে আজকেউ কইলিমু, আজকে আর মিল বাদ, মিলো যাইতামু নায়। আজকে অখন যাইমু বাজারো। জি। বাজারো গিয়া চাউ খাইয়া, জি, ঘন্টা 2 ঘন্টা পরে আমরা বাড়িত আইমু। আইয়াউ আজকেউ চেক করিলিতাম যে আসলে এগুর রহস্যটা কিতা। ঠিকউ কইছইন ভাইসাব, আমরা 2 ঘন্টা পরেউ বাড়িত আইমু। আইয়া যুদি ভাইসাব কুনু একটা প্রমাণ পাইলাই, তে কিন্তু আমি আমার বউ রাখতাম না ভাইসাব। আমি তো পয়লাউ কইছি, আমি আমার বউ রাখতাম না, শুধু পিটিয়া বিদায় করমু। তোর তো খালি আমদু এক গুছা, পিটিয়া বিদায় করি দেই। হুন, অখন মাথা গরম করলে অইতো নায়, আগে তো ঘটনা আতে নাতে ধরা লাগবো। কিট্টু, এক কাম করি, মিলো ফোন করি কই দেই যে আমরা আজকে আইতাম নায়, আর বাজারো গিয়া চা খাইয়া বাড়িত আইয়া খেলাটা আজকে দেখিলাই কিতা আছে এর ভিতরে। তে চলউক্কা ভাইসাব, বাজারো গিয়া চা খাইতে খাইতে আপনে ফোন দিবা নে, আচ্ছা। মিলো। আমি কুনটা বুঝলাম না, বাজারো গিয়া পকেটর পয়সা খরচ করি চা খাইতাম কেনে বা? বাড়িত আইমু, আমার বউরে কইমু, চা ঢালি দিবো, খাইমু, শেষ। এই আড়ুয়া, আমরা যুদি অখন বাড়িত যাইগি, তে আর আমরার ঘটনা কিছু অইলো নি? না, না। আমরা যে কামটার লাগি আজকে মিল বাদ দিলাম, আমরা দেখতাম চাই আমরার বউয়াইন্তে, আমরার আফর খেয়ে আমরার আম্মাজানর লগে, মানে আমরার আম্মাজানর লগে তারা কি ব্যবহারটা করে। আমরা যুদি অখন বাড়িত যাইগি, তে তারা ই ব্যবহার করবো নি? না, ও, আচ্ছা, আমি ভুলি গেছিলাম। আচ্ছা, আও, যাইগি। তাহলে গিয়া টাকা বাজারো যাই। আচ্ছা, তো ভাই। আচ্ছা। দেখলায় নি? অপেক্ষা করতে করতে তো আর ভালা লাগে না, পেটর জ্বালা উঠি গেল। ও বেটি, বড় বউ। ও বড় বউ। কিতা অইছে আম্মা? কিতা ডাকাডাকি করইন কেনে? ইয়া আল্লাহ, ও বেটি, তুমারে ডাকিয়া কিতা পাপ করলাম নি গো মাই? পাপ করছইন না তে আপনার মনো কিতা পুণ্য করছইন নি? একটা বার আপনার লাগি ঠিক মতো সিরিয়াল দেখতাম পারি না। সিরিয়াল দেখাত বইলেও খালি ডাকাডাকি করইন। ও বেটি বউ, আমি কুনতা বুঝলাম না গো মাই। আমার তিনো ফুয়াইন বারইয়া যাওয়ার পরে তুমরা তিনো বেটিন বদলি যাও, হি? অউ যেন সকালবেলা তুমি নাস্তা গরম করিয়া দেওয়ার কথা কইয়া আইলায় গো মাই। কিওর নাস্তা আর কিওর কিতা, কুনু খুজ খবর কুনতা নাই গো পুত, হি? আম্মা, আপনার কিতা মনে অয়? আমরা কিতা খাইয়া দাইয়া কুনু কাম নাই নি? আপনার যখন মর্জি অইবো তখন নাস্তা দিতাম, যখন মর্জি অইবো তখন গরম করি দিতাম। পারতাম না অততা করতাম। টেবিলো নাস্তা থোয়া আছে, পারলে খাউক্কা গিয়া। ও বেটি, অনো সকালে তুমরা তিনো বউয়াইন্তে কে কিতা খাওয়াইতায় না খাওয়াইতায়, অতা লইয়া কি মাইর দরবার করলায় গো মাই? অখন দেখি তুমার একবারে পুরা সুর উল্টাইল। আম্মা, একটা কথা কই হুনুক্কা, বিলাই বিপদো পড়লে মান্দার গাছো গিয়া উঠে। ও সেম অইছে গি আমরার তিন বউর দশা। আমরা তো বিপদো পড়িয়া ইতা করি, নাইলে তো আমরার কুনু খাইয়া দাইয়া কাম নাই। আপনার পিছে খালি সেবা যত্ন করাত থাকমু, খালি সেবা যত্ন করাত থাকমু। আমার ফুয়াইন বাড়িত থাকলে আম্মাজান, আর অখন অইগেছি আম্মা। মাইগো, সব তো বুঝি বেটি, সকাল বিকাল কিতার লাগি অত মায়া আমার লাগি যে বাড়ে তুমরা তিনো বউয়াইন্তর, হি? আইচ্ছা গো মাই, ইতা বাদ দেও। ও নাস্তা কিতা আছে? এক জরা দেও গো মাই, খাই দেও। পেটো জ্বলা উঠি গেছে, পেটর ভুক মরতে মরতে। আম্মা, আমি একটা বিষয় বুঝলাম না। আপনার কিচ্ছু দরকার পড়লে খালি আমারে ডাকইন কেনে? বাড়ির ভিতরে তো আমি একলা বউ না, আরো দুই বউ আছে, হেরারে ডাকউক্কা। আমার সিরিয়ালটা নষ্ট অইগেল। ও, দেখলায়নি বেটির ব্যবহার, হি? সকালে বালা, বিকালে বালা, আর রাস্তা মাঝখান যে দিনটা যায়, তিনো বেটি একবারে পুরা বদলি যায়, হি? আইচ্ছা গো মাই, আইচ্ছা করো, তুমরার যা জানে করো। অন হে দেও বেটি গেলা কই দেখি দেও। ভাবি, সারাদিনও তো আমরা কাম করি, একটা বার বইয়া শান্তি মতো বইতাম পারি না। কিতা করবায়? তারা আইয়া হারলে খালি আম্মাজান, আম্মাজান, আরো মাথা নষ্ট করিলাইন। অইবো নানি মাথা নষ্ট, দুনিয়াত খালি তারার অউ মা গো বইন একলা, আমরার মাও নাই। আমরার মারে দেখি আমরার ভাইয়াইন্তে ইলাখানি আম্মাজান, আম্মাজান, আম্মাজান ইতা করো। তারা খালি আমরার আম্মাজান দেখো, আমরার আম্মাজান দেখো, ফিট অই যায় নি কত। তা দরদ বাইয়া পড়ি যায়, একটা মুভিও বালা টিকে বইয়া দেখতা পারি না, শান্তি পাই না আম্মার লাগি। ও আমার একটা বেচালার নাটক দেখতামও পারলাম না, শেষ অইয়া আরছে তারার জ্বালায়। ও ভাবি, ইবায়দি একটা টিকটক আইডি খুলছি, বুঝছো নি? টাইম মতো একটা টিকটক করিয়া ছাড়তাম পারি না, আমার ভিউ তো একবারে মান্দা। আমার একটা আইডি আছে গো, মানে এগু ফ্রিজো গিয়া ঢুকিয়া বই থাকছে, এগু ভিডিও টাইম মতো আমিও ছাড়তাম পারি না, এগু ভিডিও করতামও পারি না, খালি আম্মাজান, আম্মাজান। তে এক কাম করি ভাবি, এখন যখন সুযোগ পাইছি, তে কয়েকটা টিকটক বানাইলাই। ইয়াল্লা গো বইন, ইতা কিতা কস? অখন যদি টিকটক করাত যাই, তে এ কাম কাজ কে করবো? মেজো ভাবি, একটা জিনিস চিন্তা করি আমি পাই না। বড় ভাবি তো অর্ডার করি ডাইরেক্ট যাইন গি তাইন সিরিয়াল দেখাত, তে আমরা কেনে কাজ কাম করতাম? তাইন অইলা নবাবজাদি, বড় বউ, পাইছইন তো চাকরর ফুড়িন, অউ করাইরা কাম। অইছে, ইতা বাদ দেও, আও টিকটক বানাই। তে দেও। ধরো। তুলো। হ্যালো ফ্রেন্ডস, আসসালামু আলাইকুম। বাক্কা কতদিন ধরি টিকটক কররাম না, তুমরা কেমন আছো? আশা করি সবাই ভালা আছো। ও বেটি, অনো কিতা করো বেটি? কিতা করতাম আম্মা, টিকটক বানাইরাম, দেখইন না নি। এক বেটিয়ে সিরিয়াল দেখরায়, দুই বেটিয়ে টিকটক বানাইরায়। অউ যেন সকালবেলা জিকাইছলায় গো মাই মুখ দিয়া, তিনো বেটিন্তে যে খাইতাম নি, কিতা খাইতাম, কিতা না, আর তো কুনু খোঁজ খবর নাই রে। বুঝলাম না আম্মা, আপনে কিতা খাইবা না খাইবা, নিজে একবার রান্ধিয়া গিয়া খাইলে কিতা অয়? আমরারে কেনে বারবার আইয়া ডিস্টার্ব দেইন? আপনার খালি মুখো তুলাই তুলাইয়া খানি দেওয়া লাগবো নি, নিজে চাইরটা ভাত লইয়া খাইলে কিতা অয়? আমরা কিতা নিজর আত দি ভাত খাই না নি? আপনে কাদিল কিলা আম্মা আইছইন রে গো, খালি খানি মুখর আগেদি দেওয়া লাগে, আর বারে বার জিকানি লাগে, আম্মা খাইছইন নি, খাইছইন নি? অইছে গো মাই, মাই গো মাই, নাস্তার কথা কইয়া গো মাই, বড় পাপ করছিলাম, বুঝছো নি? আমার ফুয়াইন্তর সামনে এমন ব্যবহার দো বেটিয়ে দেখাও গো মাই, লাগে যে বাজা মাছ কুনু বেটিন্তে উল্টাইয়া খাইতায় পারো না। দেখানির জাগাত আম্মা দেখাইমু, ইখানো আপনে মাতার দরকার আছে নি? আমরা তো নিজর আত দি খাইতে, আপনে গিয়া খাইন না নি, ইনো মাতার দরকার আছে নি? আমরা মায়ার সময় মায়া দেখাই, অখন আমরার দরকার পড়ের না, দেখার করো গো মাই। আমার নাস্তা খারা খাওয়া লাগতো নায় রে ফুত। আমার পেট ভরি গেছে গো মাই, হি? এখান মাত মাততাম পারি না, টান দিয়া গো মাই অকলর আগে তুমি নগি। তুমি যে কল্লা দরজ বেটি গো মাই, মুখর মাঝে কই ফুটে। আর এখান জিনিস গো মাই অকল কই তুমার তানরে হুনো। বাড়ির বউয়াইন বেটি তুমরা। তুমরা এই যেন টিকটক বিকটক বানাইরায়, বাড়ির তো মান সম্মান থাকতো নায় বেটি, হি? আমার ফুয়াইন্তর মাঝে কত মিল, আমার বাড়ির একটা সুনাম বেটি, হি? এ সুনামটা তো তুমরা অখন দেখরাম ধুলাসাৎ করিলাইবায়। ও হুনো, লেসকা শুরু অই গেছে। হুনো আম্মা, তুমি আমরারে জ্ঞান দেওয়া লাগতো নায়, বালা মন্দ সবটা জিনিস আমরা বুঝি। বুঝছি গো মাই, বুঝছি। ও বেটি, ডাকর এখান কথা গো মাই, ফালাইবার নায়, আর না কইয়াও পারি না। বিক্ষ তুমার নাম কি ফলে পরিচয় গো মাই, বুঝছো নি? অখানতা মাথাত রাখিও। আর হুনো গো মাই, অখন যাও আর তো অইছে। এক বেটিয়ে যাও, আমার নাস্তা খাইন গো মাই রেডি করো, আর তুমি গো মাই কাপড় তুরা থই আইছি। ও কিন্তু একটু ধইয়া দিলাও রে ফুত। ও মাই গো মাই, আমি গো মাই কাপড় উপর ধইতা পারতাম নায়, ইটা আমার পক্ষে সম্ভব নায়। আমিও কাপড় উপর ধইতা পারতাম নায়, আমি নাস্তা বানাইয়া দিতাম পারমু। ও বেটি, তুমি কাপড় ধইতায় পারতায় নায়, ও বেটিও পারতো নায়, হি খালি নাস্তা বানাইয়া দিতায় পারবায়, তে কাম কাজ কে করতো গো মাই? হুনো গো মাই, নাস্তা বানাইয়া দিতে পারমু, যদি আমরার কামটি করিয়া দিতে পারো। তুমি যদি আমার ও কাম খানাইন কইরা দেও, তে আমি তুমার কাপড় ধইয়া দিমু, নাস্তা বানাইয়া দিমু। তুমার এত ব্যবহার অত খারাপ কেনে গো মাই, হি? তুমি যেভাবে আমারে ফরমাইশ কররায়, লাগে তো তুমি ঘরর হরি বেটি, আর আমি এ ঘরর বউ, হি? ব্যবহারর কিতা দেখলায় গো মাই? কাম যদি আমার অখনাইন কইরা দেও, তে তো আমি তুমার কাপড় ধইয়া দিতাম পারমু, নাস্তা বানাইয়া দিতাম পারমু। ও আচ্ছা, বুঝছি গো মাই, অকল বুঝছি। মানে এ বাড়িত অখন আমি ভাত খাইতে অইলে কাম করিয়া খাওয়া লাগবো, হে? তে কিতা? বউতর তো বইয়া খাইছো, অখন কাম কাজ কইরা খাও। ওই, ওই, শরীলগো তো লাড়াও দিলে শরীল বালা থাকবো। এই, মাতিয়া লাভ নাই, আমরা অন্য খানো গিয়া টিকটক করি। দেখলায়নি দো বেটির ব্যবহার? দো বেটি তো হাছা কথা কইছে। কাম কাজ করলে শরীলা দেখজরা বালা থাকবো। আর আমার ফুয়াইন যখন বাড়িত নাই, অউ ফাঁকে দিও লাকড়ি গেনাই ননো, পুরা সাথ দিলাই বেটিন্তর লগে। আর কিতা করমু কও চাই, ঘরর কাম না করিয়াও পারি না। অউ যদি আমার ফুয়াইন্তে আইয়া দেখে, তখন বেটিন্তরে কথাবার্তা কইবো। কাম কাজ না করলেও তো শরীর আর বই যায়। লাগে না, একদিন বাঙ্গাল বানা ব্যস্ত হয়ে গেছে। আম্মাজান, আপনে ইনো লাকড়ি কেনে টানরা? ও, না রে পুত, কই বই রইছি বেটা, ঠান্ডা লাগে শীতর দিন, কাম কাজ করলে শরীর গরম থাকবো। আম্মাজান, আপনে আর লুকাইবার চেষ্টা করবা না, কিতা অইছে আমরারে কউক্কা। না রে পুত, কুন্তা নায় বেটা, কিতা অইতো আবার? না আম্মাজান, আপনার চেহারায় কর কিচ্ছু একটা অইছে। আপনে কেনে বাড়ি থুইয়া ইনো আইয়া লাকড়ি টানরা, আমরা ইটা জানা লাগবো, আপনে কউক্কা, লুকাইবা না কিচ্ছু। আজকে আর কুন্তা লুকাইবার চেষ্টা করবা না, সবটা ভাঙ্গিয়া কইতে অইবো। ও, তুমি কও, ইনো কিতা লাগি লাকড়ি টুকাইলায়? কুন্তা নায় বেটাইন, এমনেও আত পাও বেদনা করে, কই লাকড়ি চাকড়ি টানাটানি করলে আত পাওর বেদনা কমবো। ও বেটাইন, তুমরা দেখি আখতা ধরি আইলায় বেটা, হি? তুমরা তো অউ টাইমে কাম থাকি আও না রে পুত অকল। আম্মাজান, আমরা কেনে আইছি ইখান আমরা পরে কইরাম। আমরা তিনো ভাইর কসম, তুমার তিনো ফুয়ার কসম, কিতা অইছে আজকে আম্মাজান কওয়া লাগবো। যদি না কও, তাইলে আমরা তিনো ভাই যেবায় মন চায় অবায় যাইমুগি। ও আক্কেল আলী, ইলাখান কইস না রে পুত। তুমরা ছাড়া আমার কে আছে রে পুত, কও চাই, হি? তাইলে কিতা অইছে আম্মাজান কউক্কা? ও পুত, বিট্টু রে, মুজাহিদ রে, ও আক্কেল আলী, আমি তো তুমরারে কিচ্ছু কই না রে পুত অকল। ওই সংসারো অশান্তি আইবো, বুঝছো নি? অউ কারণে ওই এক জোড়া টুকটাক ইতা তো লাগবো এক সংসারো থাকলে। তুমরার সামনে তো রে পুত অকল, বেটিন্তে আমার দুলবর কুনু শেষ রাখইন না। সকালে কও, দুপুরে কও, কিন্তু রে পুত অকল, তুমরা যদি হরি যাও, তাইলে বেটিন্তে আর আমারে রে পুত আস্তা রাখইন না। তিনো বেটি এমনে দুই লাইন রে পুত, দুই লাইন। আম্মাজান, আর কওয়া লাগতো নায়। ঠিক আছে, আপনার যখন আজকে লাকড়ি মানে গুছাইবার ইচ্ছা অইছে। ও পুত, লাকড়ি গুছানির ইচ্ছা অইছে না রে পুত। বেটিন্তর কথা হুনা থাকিয়া হাত লাড়াইয়া খাওয়া বালা রে পুত। নসিবো যা আছে তা তো অইবো। লোক সমাজো কইন না রে পুত শরম, বাড়ির বদনাম বার করলে মাইনষে নানান কানাঘুষা করবো রে পুত, বুঝছো নি? ঠিক আছে আম্মাজান, আপনে কিছু সময় বাড়িত আইবা না, আমরা তিনো ভাই একটু বাড়িত গেলাম, আপনে অনো থাকউক্কা, আপনে লাকড়ি ইয়ে করউক্কা। ও আক্কেল আলী, ও পুত, কুনু যায় ঝামেলা গিয়া তিনোগে করিও না। কুনু যায় ঝামেলা করতাম নায়, আপনে অনো থাকউক্কা, আপনে কিছু সময় খালি বাড়িত আইন না। ভাইসাব, আউক্কা। ও পুত, ও পুত, দেখলায়, আমি কিতা করলাম? যাও, ভাই, যাও। কিতা অইলো তুমার? আখতা ধরি কিতা অইলো? এরে, আখতা ধরি কিতা অইলো তুমার আবার? কিতা অইছে জিকাইরে নি, হে? আমার সামনে তুই আমার আম্মাজানরে দেবতা যেলা বন্দনা করইন, অলা বন্দনা করস। আর আমি বাড়ি থাকি বারইয়া হারলে আমার আম্মাজানরে তুই নাস্তাটা পর্যন্ত দেস না। তোর সিরিয়াল বড় অই গেছে নায় নি? এরে, আমার কথাটা হুনো, চুলটা ছাড়ো, দুখ কিতা কথা হুনতাম তোর? তোর যা হুনার অতদিন আমি হুনছি, এখন আমি কইমু আর তুই হুনবে। আচ্ছা, আম্মাজানে যদি নাস্তা না খাইতে চাইন, আমি কিন্তু জোর করি খাওয়াইমু নে। বেইমানর বাচ্চা। এরে, আমার কথাটা হুনো। আমি চেষ্টা করছি, আমার চেষ্টা করছি। ভাইসাব, মনে পাঠা দিও না, আমার মার উপরে অত্যাচার করিও না। হুন, মাথা গরম করলে অইতো নায়, যা করার আমরা কৌশলে করা লাগবো। তারারে যদি অখন মারি, তাইলে আমরা নারী নির্যাতন মামলা খাইমু। কৌশলে তারারে আমরা উচিত শিক্ষা দেওয়া লাগবো। ভাইসাব, তে আমরা অখন কিতা করতাম? আমি আমার বউ রাখতাম না, আমি অখন টালি দিমু। আমিও রাখতাম না ভাইসাব। অউ তো ফাইনাল কথা, তুমরা যদি তুমরার বউ রাখো না, তাইলে আমি রাখমু নি? আমিও আমার বউ রাখতাম নায়। আজকে আমরা তিন ভাইয়ে মিলিয়া নতুন এক ইতিহাস করমু। নতুন ইতিহাস? কিতা করতা চাইরা ভাইসাব? নতুন ইতিহাস করতাম চাইরাম, আমরা তিনো ভাই আইজ এক লগে আমরার বউয়াইন্তরে তালাক দিমু। আরে, ই কিতা কও? এরে, কিন্তু আমরার গেছে আমরার আম্মাজানর অনেক দাম আছে। তুমরা যা করছো, সীমার অতিরিক্ত করছো, তুমরার কুনু মাফ নাই। ও পয়লা ভুল করছি, আর কুনুদিন করতাম না। ও পয়লা ভুল করছি, মাফ করি দিলাম। আমরা তো আম্মাজানরে নিজর চাইতেও বেশি মায়া করি। ভাইসাবে যেটা কইছইন ওটাউ। তুমরা তিনোজনরে আমরা তালাক দিমু। বিট্টু, মুজাহিদ, তারা যেহেতু পয়লা ভুল করছে আর মাফ চার, কিতা করতায়? তারারে একটা সুযোগ দেওয়া যায় না? ভাইসাব। আপনে আমরার বড় ভাই, আপনে যে সিদ্ধান্ত নিবা, অগুর মাঝে আমরা একমত আছি। তবে তালাক একটা থার্টি হওয়া উচিত। জি ভাইসাব, আপনে যে সিদ্ধান্ত নিবা, ই সিদ্ধান্তর উপরে আমরা যাইতাম না। তুমি তাইলে উঠো, অনো যাও। যাও, উঠো, উঠো। একটা কথা তুমাতানরে কই, তুমি তাইন ইখান মনো রাখিও, ই বাড়িত তুমাতানরে শেষবারর মতো সুযোগ দিছি, খালি আমরার আম্মাজানর লাগি। আমরার আম্মাজানর লগে যুদি কেউ কুনুদিন উচ্চবাচ্য করবায়, আর তান কথার বাইরে কেউ যাইবায়, তাইলে আর তুমাতানরে আমরা মাফ করতাম নায়। তুমাতানর গেছে আমরার আম্মাজান কিচ্ছু না অইতা পারইন, আমরার গেছে মনো রাখবায়, আমরার আম্মাজান আমরার গেছে আমরার পৃথিবী।